อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีแฟนรายการทุกท่านตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังในเวลานี้ ต๋อนนี้ก่ำลังมีโยมป้าพัก ป้าพักผักสด โยมสุปราณี รูมา โยมอัญชลี คำกิติ เจริญปอนทุกท่านเน่อ ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังธรรมะตางหน้าจอเฟซบุ๊กไลฟ์ เข้ามาแล้วเมตต๋าทุกท่านได้กดแชร์ตวยเน่อ แชร์เสียงธรรมไปยังกลุ่มเปื้อนๆ ของทุกท่านตวย พร้อมกั๋นนี้เจริญปอนญาติโยม อี่ป้ออี่แม่สาธุชนตี้ได้ติดต๋ามฮับฟังตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม กระจายเสียงตางระบบเอฟเอ็ม 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตาง 96.0 เมกะเฮิรตซ์ ของคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ตลอดจ๋นตางสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณได้มอบถวายเวลาหื้อกับตางรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำสาระเรื่องราวอันมีประโยชนะ ตลอดจ๋นธรรมะแบบปื๊นบ้านล้านนาสลับกั๋นมาเตสน์เตสนา มาบรรยายสู่ญาติโยมตังหลายเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป ต๋อนนี้ก็เจริญปอนต้อนฮับโยมปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสโลมดอยซิว กราบไหว้สาสาธุ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหผลเน่อ เสือใต้ก่ำลังฮับชม เจริญปอน โยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ไหว้สาปารมีธรรม เจริญปอนเน่อ เจริญปอนโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมเพชรเน่อ กราบไหว้สาสาธุเจ้า เจริญปอนโยมชิดชบา ก็ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ก็วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ กราบขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้าน ผอ. 104.50 ผู้อำนวยก๋านทีวีวัดฝายหิน ตี้ได้เมตต๋าควบคุมในด้านเทคนิคทั้งภาพและเสียง ตางไลฟ์สด ตางเฟซบุ๊กไลฟ์ ต้านตี้ก็หันฉากหันภาพงามๆ ก็ได้รับเมตต๋าจากต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้าน ผอ. ทีวีวัดฝายหิน ผอ. 104.50 ก็ได้ควบคุมดูแล แล้วก็ เป๋นจ้างเทคนิคประจ๋ำตั๋วไปในตั๋วตวย กราบขอบพระคุณ ตลอดจ๋นตางต้าน ผอ. คลื่น 96.0 เมกะเฮิรตซ์ พระครูวัลลภ นามวงศ์พรหมตวย โอ้ เข้ามากั๋นหลายวันนี้ สาธุเน่อ โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน วันนี้ก็คงจะเป๋นก๋านนำเอาสาระเรื่องราวข้อคิดดีๆ มาฝากสลับกับก๋านเตสน์เตสนาธรรมเนาะ ธรรมเมืองธรรมเรื่อง ตุ๊ลุงก็เตสน์ไปหลายเรื่อง ล่าสุดนี้ตี้จบลงไปก็คือหงส์หินอวสานไปละ วันนี้ก็ วันก่อนก็ได้บรรยายธรรม วันนี้จะเอาสาระข้อคิด ตลอดจ๋นสาระน่าฮู้ มาอู้มาจ๋าหื้อกับทุกท่าน เจริญปอน ปี้อ้ายยุทธนา จั่งซอเน่อ กราบไหว้สาครับ สาธุ จะเอาเรื่องราวของพิธีกรรมต่างๆ ของตางล้านนาเฮา บ่าเดี่ยวนี้บ่ใจ้เฉพาะล้านนาละ ไปทั่ว นั่นก็คือก๋านสืบโหราจะต๋า นำมาอู้มาเล่าหื้อญาติโยมตังหลาย เปื้อเป๋นเครื่องประดับสติปัญญา เป๋นข้อคิด โดยเรื่องราว โดยสาระต่างๆ นี้ ก็ต้องกราบขอบพระคุณในเมตตาบารมี หลวงป้อต้านพระครูอดุลศิลกิจ ต้านเจ้าคณะตำบลหายา ผู้ตี้ได้ลิขิตแต่งแต้ม เป๋นปราชญ์ล้านนา เปิ้นได้เขียนไว้ เรื่องราวสาระต่างๆ ก็ขออนุญาตนำมาเสนอ นำมาอู้มาจ๋า มาเล่าหื้อสาธุชนญาติโยม บางท่านก็อาจจะฮู้ อาจจะเข้าใจ๋ บางท่านก็อาจจะยังบ่ฮู้ ยังบ่เข้าใจ๋ ก็จะได้ฮู้ ได้ทราบ ได้เข้าใจ๋กั๋น ญาติโยมตังหลาย ล้านนาเฮา เปิ้นวิถีชีวิตในล้านนาเฮานี้ ตั้งแต่อดีตมาจ๋นเถิงปัจจุบัน ก็เฮาจะหันว่ามีพิธีกรรมในพระพุทธศาสนาตี้เกี่ยวข้องกับก๋านดำเนินชีวิตตั้งแต่เกิดจ๋นต๋าย คนในล้านนาเฮา สมัยก่อน สมัยโบราณ เปิ้นจะมีความเจื้อมั่น มีความศรัทธาในพระพุทธศาสนา จ๋นกระทั่งฝังรากฝังลึก ผ่อหันสิ่งต่างๆ ในร่มเงาของวัดวาอารามเป๋นของศักดิ์สิทธิ์ แม้กระทั่งเวลาตี้เปิ้นเตียวไปวัดไปวา เข้าวัดเข้าวา เมื่อก่อนนั้น เจ้นป้อเจ้นแม่บรรพบุรุษเฮา จะหันว่าแม้แต่เกิบหรือรองเท้า เปิ้นจะบ่สวมบ่สุบบ่ใส่กั๋น ถือว่าเป๋นก๋านอยู่ในตี้สูง ขาดความเคารพยำเกรงนะ แต่โดยแท้ตี้จริงแล้ว ญาติโยมตังหลาย คนโบราณเปิ้นต้องก๋านหื้อเท้า หรือกำเมืองเฮาฮ้องว่าตี๋น ได้สัมผัสกับดินกับทรายในวัด ตี้เปิ้นฮ้องว่าข่วงแก้วอาราม เปื้อหื้อได้กลิ่นไอแห่งสถานตี้ศักดิ์สิทธิ์ จะได้ซึมซาบเข้าสู่ในร่างก๋ายในจิตในใจ๋ แถมประก๋านนึ่ง เฮาลองสังเกตผ่อ เมื่อก่อนนั้น พื้นบ้านพื้นหยังมันขรุขระ เป๋นหินเป๋นแห่พ่อง ก็ถ้าเฮาเหยียบเฮาย่ำไป ก็เป๋นก๋าน เปิ้นฮ้องอะหยัง ถ้าวิวัฒนาการตางก๋านแพทย์ก๋านหมอ เปิ้นฮ้องว่ากดจุด ตึงวันตึงวันเฮาบ่ล่ำได้เหยียบได้ย่ำไปหินดินทรายนะ เพราะแต่ละบ้านก็จะเทคอนกรีต ปูตั๋วนอน พิมพ์ลายกั๋นไป ทำหื้อสุมาเต๊อะตี๋นหรือเท้าเฮาแทบจะบ่ได้เหยียบได้ย่ำแผ่นดิน ธาตุดินบ่ค่อยได้เข้าสู่ร่างก๋าย แทบจะบ่ได้เหยียบได้ย่ำ เมื่อก่อนนี้ ธาตุดิน เปิ้นจะเหยียบ บ่ค่อยได้เข้าสู่ จะเยี่ยมไปหินบ่าผา ร่างกาย จะบ่ได้เหยียบได้ย่ำ จนกระทั่งปัจจุบันนี้เฮาจะหันว่า จะเยี่ยมวิวัฒนาการตางก๋านแพทย์ จนกระทั่งปัจจุบันนี้ กะโหลก หันว่ากะโหลกบ่าป๊าว หรือกะลามะพร้าวเนี่ย กะโหลกบ่าป๊าวเอามาแป๋ง กะโหลกบ่าป๊าว หรือกะลามะพร้าว ตี้เหยียบตี้ย่ำ กดจุดต่างๆ อันเนี้ยก็เป๋นภูมิปัญญา ตี้เหยียบตี้ย่ำ กด คนแต่ก่อนนี้เปิ้นจะบ่สุบเกิบ แต่ปัจจุบันนี้ปะโต้ ขึ้นแต่บนวิหารปู้นน่ะ สุบเกิบ แล้วลองไปตางเมียนมา หรือประเทศพม่านี่ นี่สุดยอด แล้วลองไป ว่าจะเป๋นจานใด ไปบ้านเปิ้นเมืองเปิ้น ถ้าไปประเทศพม่านี่นะ ไปไหว้ไปสา ไปวัดไปวานี่ เปิ้นบ่หื้อสุบ บ่หื้อสวม หื้อใส่เกิบ รองเท้า เข้าในสถานที่นั้นๆ บ่หื้อสวม หื้อใส่เกิบ จะมีญาติโยมเปิ้นคอยผ่อ แม้แต่ตุ๊เจ้าก็จ้าง ใผก็จ้าง ไปบ้านเปิ้นก็ต้องถอดเกิบ ถอดรองเท้าหมด ใผก็จ้าง ไป อันเนี้ยเป๋นก๋านซึมซับไฟแห่งความศักดิ์สิทธิ์เนี่ย คือเข้าสู่ร่างกายจิตใจ๋ แม้กระทั่งเวลาเฮาจะหันว่า ใผตี้อายุ 40-50 เนี่ย จะฮู้ เวลาเตียวไป ไปหันใส่เงา เงาพระธาตุเจ้าเจดีย์ เงาพระสงฆ์องค์เณร เปิ้นจะบ่เหยียบบ่ย่ำ เมื่อแต่ก่อนตุ๊เณรนี่ เปิ้นจะบ่เหยียบบ่ย่ำ เวลาเมื่อแต่ก่อนเขาก๋ายไปเนี่ย ถ้าเงาวับเวบวับเวบเนี่ย อุ๊ย ไปตางปู๊นพระ ไปตางปู๊นเณร จะไปมาตางนี้ อุ๊ย จะเยี่ยมใส่เงาบ่ดี เป๋นบาป แต่ก่อนนะ เมื่อไปปบไปปะ พระเจ้าพระสงฆ์ ก๋านต้านก๋านตาง เมื่อก็จะนั่งลง นั่งคองเยาะ นั่งยองๆ นี่นะ ยกมือไหว้ แล้วก็รอหื้อตุ๊เจ้าพระเณรเตียวก๋ายเตียวผ่านไปก่อน รอหื้อ บางเตื้อบางครั้งเฮาจะหันอยู่ เมื่อก่อนนะ ปัจจุบันนี้หาได้ยาก บางเตื้อบางครั้งเฮา ก่อนนี้ เมื่อก่อนรถถีบ เปิ้นก็จะลงรถถีบ สุบหมวก ก่อนนี้ก๋างจ้อง เปิ้นก็จะถอดหมวก ลดจ้องลง พับจ้องเสีย อันเนี้ย อี่ป้ออี่แม่ สาธุชนเจ้าข้าตังหลาย เฮาจะหันได้ว่าวิถีจีวิตของจาวล้านนาเฮาโบราณ เฮาจะหันได้ว่า เปิ้นหื้อความเคารพนับถือจาวล้านนาเฮาโบราณ เณร เปิ้นหื้อความ เจริญปอนเน่อ โยมแม่จันดี วิสุทธินันท์ เจริญปอน เจริญปอน โยมลักษณะเกดี วิสุทธินันท์ เจริญปอน ปี้อ้ายดำรงมูลศรี ลักษณะ เข้ามาชมตางหน้าจอเฟซบุ๊กไลฟ์ ขอต้อนฮับตวยเน่อ เข้ามาชมตาง ญาติโยมตังหลาย ขอต้อนฮับตวยเน่อ คนแต่ก่อนเนี่ยเปิ้นจะมีความเคารพ ญาติโยมตังหลาย เคารพพระเจ้าพระสงฆ์องค์เณร มีความเคารพยำเกรงเจ้าวัดวาอารามเจดีย์สถานเป๋นอย่างยิ่ง เพราะฉะนั้นต้านตังหลาย เฮาจะหันว่าพิธีกรรมต่างๆ ตี้สำคัญในก๋านประกอบพิธี แล้วก็หื้อพระสงฆ์องค์เณร ป้ออาจ๋ารย์ หรือปู่อาจ๋ารย์ หรือปัจจุบันนี้ก็ปิฏฐาจ๋ารย์ หรือมัคนายก หรือปู่อาจ๋ารย์ หื้อกำปรึกษา เป๋นผู้จัดก๋านทำหื้อ เปิ้นจะมีกิจก๋านงานต่างๆ คนแต่ก่อนนี้เปิ้นจะไปอันดับแรกก็คือไปปรึกษา สมภารเจ้าวัด อันดับแรก ป้ออาจ๋ารย์ผู้เฒ่าผู้แก่ สมภารเจ้าวัด โอ้ จะขึ้นเฮือนใหม่ จะสืบจะต๋า จะกิ๋นแขกแต่งงาน จะนั่นนี่ ก็จะไปปรึกษาตุ๊เจ้า เปิดปักกะตืน หามื้อจั๋นวันดีตุ๊เจ้า แล้วก็ตุ๊เจ้าเปิ้นก็จะแนะนำหื้อเตรียมอันนั้นอันนี้เน่อ จะเอาตุ๊เจ้ากี่ต๋น มีสังฆทานจะใด เนี่ยจะใด เปิ้นจะบอก จะเอาตุ๊เจ้ากี่ เนี่ยเป๋นความผูกพันระหว่างบ้านกับวัด จาวบ้านจาววัด มีความแน่นแฟ้นกับบ่เสื่อมคลาย แม้กระทั่งขนาดพืชพันธุ์ธัญญาหาร ลูกส้ม แม้กระทั่งผลหมากรากไม้ อย่างตี้มันออกดอกออกผลเป๋นหน่วยก่อน ก่อนตี้จะกิ๋น เจ้นบรรพชนป้ออุ๊ยแม่หม่อนเฮาเนี่ย ก่อนตี้เปิ้นจะกิ๋น หน่วยไม้ลูกไม้ในสวน ข้าวในนา เปิ้นอย่างทุกอย่าง ก่อนจะกิ๋น เปิ้นจะนำไปตาง ไปถวายหื้อพระเจ้าพระสงฆ์ อุทิศบุญกุศลหื้อเจ้าของตี้ของสวนก่อน เปื้อเอาบุญ แล้วก็เปิ้นจะบ่กิ๋นก่อนตี้จะตาน ดังนั้นจึงมีกำตี้เปิ้นว่า บ่ดีกิ๋นก่อนตาน บ่ดีมานก่อนแต่ง นั่นก็คือบ่ดีกิ๋นก่อนหื้อตาน บ่ดีมีลูกมีหลานก่อนแต่ง เพราะฉะนั้น หลังจากตี้เก็บเกี่ยว อย่างต่างๆ เกี่ยวข้าวเกี่ยวน้ำ ก็จึงเกิดมีประเพณีตานข้าวใหม่ แล้วก็คนโบราณโบราณก็อุ้ยแม่หม่อนเฮานะ เปิ้นแป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน แต่บ่าเดี่ยวลูกหลานบ่ค่อยเอาต๋าม ญาติโยมอี่ป้ออี่แม่ตังหลาย พิธีกรรมบางอย่าง ตี้พระสงฆ์องค์ข้าเจ้า เปิ้นก็อยากตี้จะสงเคราะห์หื้อจาวบ้านเฮา ญาติโยมศรัทธา คุรุอุปัฏฐากสันนิบาตตานข้าว ชาวบ้านได้เกิดความอยู่ดีมีสุข มีอายุมั่นขวัญดี เปิ้นก็นำเอาพิธีตี้ทำกั๋นมาแต่โบราณ เจ้น พิธีหีบจะต๋า ดังนั้นวันนี้จะนำเอาสาระข้อคิดเรื่องราวในเรื่องจะต๋า ได้มาอู้มาจ๋าหื้อกับญาติโยมศรัทธา แถมอย่างนึ่ง ก๋านสืบจะต๋ามีตี้มาตี้ไปจาใด แถมอย่างนึ่ง บางท่านก็อาจจะฮู้ละ ป้อน้อยป้อหนาน ป้อหนานอีสมนี่ฮู้ดี ตี้อายุทนาจ้างซอนี่ก็ฮู้ดี ผ่อไปซอหลายเตื้อละ พิธีกรรมต่างๆ ตี้สืบจะต๋ามันมีตี้มาตี้ไปนั่นก็คือ พิธีกรรมต่างๆ ตี้สืบจะต๋ามัน เปิ้นบอกว่าจากพิธีตี้พระพุทธเจ้าได้ทำก๋านสงเคราะห์หื้อแก่อายุวัฒนกุมาร ต๋ามตี้ปรากฏในเรื่องของธรรมบท ซึ่งในต๋ำนานได้กล่าวไว้ว่า อายุของวัฒนกุมารจะมีอายุอยู่ได้แถม 7 วันจะต๋าย เพราะยักษ์จะมาทำลายมากิ๋นหื้อเถิงแก่จีวิต เพราะพระพุทธเจ้าก็สั่งหื้อได้ทำมณฑปแวดล้อมด้วยเครื่องสักการะบูชา หื้ออายุวัฒนกุมารไปนั่งในมณฑปนั้น แล้วก็หื้อพระสงฆ์สาธยายพระปริตร หรือว่าสวดพระปริตร สวดมนต์เนี่ย อย่างตี้เฮาได้ยินกั๋นเจ็ดต๋ำนาน 12 ต๋ำนาน เวทมนต์ต่างๆ สาธยาย ล้อมรอบมณฑปนั้นตลอด 7 วัน ทำหื้ออายุวัฒนกุมารรอดป๊นจากมรณะภัยจากยักษ์ตี้จะมาเอาจีวิต รอดป๊น จึงเป๋นเหตุหื้อมีพิธีกรรมสืบจะต๋า ซึ่งญาติโยมตังหลาย จริงแล้วเนี่ย มันบ่ใจ้มีปัจจุบันนี้ มันมีมาแต่ครั้งพุทธกาลละ มันมีต๋ามตี้ต้านอาจ๋ารย์พระครูเปิ้นได้สืบเสาะค้นคว้า อาจ๋ารย์พระครูอดุลธีรกิจ ตี้หลวงบอกตะกี้ เปิ้นได้สืบเสาะค้นคว้าตั้งแต่อดีตมา เปิ้นบอกว่าพิธีสืบจะต๋าเนี่ยมีมาตั้งแต่ครั้งพุทธกาล เปิ้นบอกว่า แต่ในปัจจุบันเฮาได้ทำหื้อมันดีขึ้นกว่าเก่า โดยอาศัยพุทธคุณ พุทธมนต์ และก็พระสงฆ์ประกอบพิธีหื้อ ญาติโยมตังหลายจะหันว่าเครื่องประกอบพิธี เครื่องสืบจะต๋าตี้เฮาหันเปิ้นแป๋งเนี่ย มีตึงไม้กำ มีตึงจ่อ มีตึงตุง มีตึงก้าก้วย ก้าอ้อย ก้าหมาก มีสะปะสะปันน่ะ มันมีความหมาย บ่ใจ้ว่าเอามาแป๋งบ่ได้ มันมีความหมาย เจริญปอนเน่อ ยายเพลิน เปิ้นเกษตร เจริญปอน คุณโยมจันสาย จันสาย แปงหลวง ก่ำลังเข้ามาชม เจริญปอนต้อนรับเข้าสู่รายก๋านเน่อ ต้านสาธุชนอี่ป้ออี่แม่ วันนี้ก็เลยจะขอเอาเรื่องราวเครื่องจะต๋ามาอู้ หื้อญาติโยมตังหลายได้ฮับฟังฮับทราบฮับฮู้ ว่าในก๋านสืบจะต๋าแต่ละอย่างแต่ละอย่างนั้นน่ะ เครื่องพลีกรรมเครื่องจะต๋าตี้เฮาหันกั๋นน่ะ เดี๋ยวมันมีงาม มีแผวนาค มีแผวหยังต่างๆ พวก มันหมายเถิงอะหยัง มีหยังเปิ้นเอาต้องมี เนี่ย อย่างลูกหลานเยาวชน นักศึกษาก็จั่งมาถาม อย่างลูกหลานเยาวชน ป้อแม่เฮาก็จ๋ำไว้ตวยเน่อ เผื่อ แต่ทีนี้อย่างตี้ได้บอกไป ละอ่อนมันจั่งถาม ความหมาย เยียะหยังเปิ้นถึงต้องมี เยียะหยังเปิ้นถึงต้องเอามา เฮาจะได้อธิบาย เผื่อลูกเผื่อหลานถาม เจ้าว่ากูก็บ่ฮู้นะอี่เหย เจ้นป้อเจ้นแม่ก็เยียะจะอี้ละ อันนี้มันตอบแบบขอเป๋นอี เฮาก็ได้จ๋ำเอาพ่องก็ดี เผื่อลูกหลานจะได้ฮู้ ลูกหลานจะได้ทราบความหมาย ในก๋านสืบจะต๋านั้น เฮาจะหันว่าเครื่องประกอบพิธีกรรมจะต๋าก็ประกอบไปด้วย ไม้ก๊ำ ไม้ก๊ำ หรือไม้ก๊ำยาว ไม้ก๊ำยาวเนี่ยสามเล่ม เดี๋ยวนี้มีสี่ก็มีนะ สี่ก็มี สามก็มี อันเนี้ยไม้ก๊ำนี่ก็ทำกับเซาะไม้ เมื่อก่อนนี่บ่ปองงาม กดงงกดย่าง เปิ้นก็เอามาถือว่าเป๋นไม้ก๊ำ มีขนาดมอกกำมือเนี่ย หรือจะใหญ่กว่านั้นพ่องก็ได้ มีขนาดมอกสามเล่ม อันต่อมา ไม้ก๊ำน้อย ไม้ก๊ำน้อยหรือไม้ก๊ำเล็กตี้เปิ้นมัดรวมกั๋นนะ ไม้ก๊ำน้อยนี่ก็จะมีขนาดประมาณเต้าหัวนิ้วโป้งนี่ หัวนิ้วมือน่ะ ยาวก็ประมาณสักศอก ศอกป๋าย จำนวนเต้าอายุ หรือนักขึ้นกว่านั้นก็ได้ แต่ทั้งนี้ทั้งนั้นบ่เกิน 108 เล่ม อันต่อมา ขั้นไดหรือบันได อันต่อมามีเจ็ดขั้นก็มี เก้าขั้นก็มี อันต่อมาก็คือกระดาษ เปิ้นจะเอากระดาษเงิน กระดาษตอง หมาก ปู บุหรี่ เมี่ยง ข้าวตอก ดอกไม้ เอาหอย หอยเป๋นไม้กาฝ้ายนะ เปิ้นว่าลวดเงิน ลวดคำ ลวดหมาก ลวดเมี่ยง แล้วก็นำเอามามัดตี้บันไดตี้บอกตะกี้ เจ็ดขั้น เก้าขั้นนั่นน่ะ อันต่อมาตี้หันก็จะมีหม้อน้ำ น้ำหม้อหรือหม้อน้ำ แล้วก็น้ำบวย หรือกำไทยเฮาว่ากระบวย หม้อน้ำ แล้วก็น้ำบวย อันต่อมาตี้จะหันก็มีสาดหรือเสื่อ สาดใหม่ หมอนใหม่ บ่ใจ้ของใหม่เนาะ อันต่อมาตี้จะหันก็มีไม้ขัว ไม้ขัวนี่เปิ้นก็จะใจ๊ไม้ไผ่ หรือไม้เนื้อแข็งก็ได้ เอามาประกบเจาะกู้น่ะ มัดติดกั๋นเจาะ เอามาประกบใส่เจาะใส่นี้เข้าไปเป๋นกู้ ต่อมาตี้จะหันก็คือ ตุงก้าคิง ก้าคิงนี่เป๋นภาษาไตใหญ่ หมายเถิงความยาวเต้าตั๋ว ตุงก้าคิงก็คือตุงตี้มันยาวเต้าตั๋วเจ้าภาพ แต่ก่อนนะ เต้าเจ้าภาพเต๊ะ ตัดตุงไปต๋ามนั้น แล้วก็เตียนก้าคิง เตียนก้าคิงตี้สายก้าคิง ก็คือเตียนตี้เปิ้นทำหื้อยาวเต้าตั๋ว แล้วก็เอาฝ้ายยาวเต้าตั๋วมาจุบน้ำมัน จะเป๋นน้ำมันบ่าป๊าว น้ำมันบ่ากอก เปื้อจุดเป๋นพุทธปู๋จา อันต่อมา บอกน้ำ บอกทราย บอกข้าวเปลือก บอกข้าวสาร บอกทราย อันนี้เปิ้นจะเอาเต้าอายุ แต่ก่อนเต้าอายุ บ่าเดี่ยวนี้เปิ้นใจ๊บอกใหญ่ ใส่พรวก มอกนิ้วก้อยน่ะ ส่วนมากบางตี้ตี้เปิ้นมีต้นอ้อ เปิ้นก็จะเอาอ้อ ตัดไม้ก้อมน้อยๆ น้อยๆ น้อยๆ บอกน้ำ บอกทราย บอกข้าวสาร จ๋ำนวนประมาณ 20 บอก บอกทราย บอกข้าวสาร 20 บอก บอกน้ำ บอกน้ำ 22 บอก ถังคีบ หรือว่าเตียน จ๋ำนวนสี่เล่ม หรือนักเต้าอายุ แต่บ่เกิน 108 เฮาหันตี้เปิ้นเอาถาดใส่ทราย 108 เล่ม ต่อมาก็จะมีจ้อน้อยตุงใจ๋ จ๋ำนวนหก เต้าอายุ ตี้เปิ้นเอาไปซุ้มบนโบ นหาม แต่เปิ้นบ่เกิน 108 เนาะ แล้วก็มีข้าวเปลือกหมื่น ข้าวสารปัน หมื่นนึ่งก็เต้ากับ 10 ลิตร ข้าวสารปัน ปันก็เต้า 1 ลิตร ใส่เปาะใส่ซ้าน ข้าวเปลือกเต๋มหั้น แล้วก็ข้าวสารเข้าใส่ตังบน แต่ประเดี๋ยวนี้เปิ้นก็ใส่อย่างละเปาะก็ได้ แล้วก็ข้าวสารเข้าใส่ตังบน ต่อมาก็จะมีหน่อกล้วย หน่ออ้อย หน่อบ่าป๊าว หน่อหมาก ต่อมาก็จะมีหน่อกล้วย หน่ออ้อย ต้นกล้วย ต้นอ้อย ต้นหมาก ต่อมาก็จะมี แล้วก็ต่อมาก็จะมีกล้วย กล้วยแก่ แล้วก็กล้วยแก่ๆ น่ะ นึ่งเครือ นึ่งเครือเนาะ บ่ใจ้นึ่งหวีนะ นึ่งเครือ บ่าป๊าว นึ่งทลาย หรือนึ่งขะแนง กำเมืองเฮานึ่งขะแนง บ่าป๊าว แล้วก็มี ต่อมาจะหันก็มีสะตวง สะตวง หรือกำไทยฮ้องกระทง ตี้ว่ากาบกล้วยมาแป๋งอะ ดา ถั่วต่างๆ ข้าวน้ำโภชนะอาหารใส่เข้าไป บางตี้ก็เต้าอายุ บางตี้ก็ 108 แล้วก็จะมีบายศรีนมแมว แล้วก็มีฝ้าย ตึงหมดตึงมวลเนี่ย ญาติโยมต้านตังหลาย ทุกท่านเกยฮู้เกยหัน เวลาไป บางทีขึ้นบ้านใหม่เอย แต่งงานเอย ไปสืบจะต๋า เวลาเปิ้นมีได้ฮับยศถาบรรดาศักดิ์ ได้ฮับต๋ำแหน่งหน้าตี้ เปิ้นก็จะมีก๋านจัดพิธีสืบจะต๋า เปื้อเสริมสิริมังคละมงคล ทั้งหมดทั้งมวลเนี่ย เปิ้นเอามามัดมารวมมาตั้งไว้ โดยมีไม้ก๊ำใหญ่สามอันเป๋นหลัก หื้อสายของไม้ในแต่ละเล่มนั้นสุมรวมกั๋น แล้วก็นำของต่างๆ ตี้ได้บอกไปตะกี้ 10 กว่ารายก๋านเนี่ย เอามาไว้มาวาง ไว้ตี้เก๊าไม้ก๊ำพ่อง มัดรวมตี้ไม้ก๊ำพ่อง จะเอาไว้ตังบนสุดไม้ก๊ำพ่อง ซึ่งแต่ละอย่างละอย่าง ญาติโยมตังหลาย มันมีความหมายตี้เป๋นปุคคลาธิษฐาน คือยกเอาสิ่งของอันตี้บุคคลได้จัดทำแล้วเนี่ย นำเอาความหมายนั้นไปสู่ธรรมาธิษฐาน ก็คือธรรมะตี้จะปฏิบัติหื้อเกิดความสุข ซึ่งถ้าเฮาบ่พิจารณาโดยละเอียด เฮาก็จะบ่ปบบ่หันธรรมะในเครื่องสืบจะต๋านี้ อันนี้ ญาติโยมตังหลาย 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 ในเครื่องสืบจะต๋า ถ้าเฮาจะแบ่งของในพิธีกรรมตี้เปิ้นสืบจะต๋าเนี่ย จะหันได้ว่ามีอยู่สี่ประเภท ก็คือ นึ่ง ประเภทตี้เปิ้นใจ๊แตนหมู่คน สอง ประเภทตี้ใจ๊แตนร่างก๋ายของคน สาม ประเภทตี้เป๋นเครื่องใจ๊สอย เป๋นเครื่องอุปโภคบริโภคของคน สี่ ประเภทใจ๊เป๋นอาหารของคน ลองฟังหื้อดีเน่อ ลองฟังหื้อดีเน่อ แยกแยะสาธยาย ต๋ามตี้หลวงป้อท่านพระครูอดุลเปิ้นได้ลิขิตแต่งแต้มไว้ ประเภทตี้ใจ๊แตนหมู่คนนั้น ได้แก่ ไม้ก๊ำใหญ่ ไม้ก๊ำใหญ่ ไม้ก๊ำน้อย ไม้ก๊ำน้อย ไม้ก๊ำใหญ่สามเล่ม สามเล่ม เมื่อก่อนเปิ้นใจ๊สาม บ่าเดี่ยวสี่ สาม บ่าเดี่ยวสี่ แล้วแต่ หลักๆ ก็จะมีสามเล่ม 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 ไม้ก๊ำใหญ่สามเล่มนี้ สามเล่มนี้ จะต๋าในบ้านในจองในครอบครัว ในครอบครัว หรือสืบจะต๋าจาวบ้าน จาวบ้าน ก็จะมีความหมายเถิงบุคคลสามคน ในบ้านน่ะ ในบ้าน คนสามคนนั้นก็คือ ป้อ แม่ ลูก ลูกเนี่ย ซึ่งเป๋นหลักใหญ่ของครอบครัว เปิ้นบอกว่า ถ้าตึงสามนี้ คือป้อ แม่ ลูก ยังก๊ำจุนหนุนจุนเจือ เหมือนไม้ก๊ำ ยังก๊ำกั๋นดีอยู่ นั่นก็คือมีความฮัก มีความสมัครสมานสามัคคี เมตต๋าเอื้อเฟื้อ เอาใจ๋ใส่ ผัวบ่นอกใจ๋เมีย เมียบ่นอกใจ๋ผัว ลูกเต้าเจื้อฟังกำสั่งกำสอนของป้อของแม่ เอาใจ๋ใส่เลี้ยงดูอบรมกั๋นดี ครอบครัวนั้นก็จะต๋าดี บ้านนั้นก็จะต๋าดี คนก็จะต๋าดี จะต๋าบ่ขาด ถ้าสืบจะต๋าวัดวาอารามพระเจ้าพระสงฆ์ ไม้กำสามเล่มนี้ก็หมายถึงพระสงฆ์สามเณร ญาติโยมศรัทธา ถ้าญาติโยมอุปถัมภ์วัด ตุ๊เจ้าอุปัฏฐาก ตุ๊เจ้าดูแลเป๋นก๋ำลังศรัทธา พระสงฆ์องค์เณรจ้วยกั๋น ตราบใดถ้าตึงสามพวกสามคนกลุ่มนี้ ก๊ำจูอุดหนุนกั๋นสมัครสมานสามัคคี กลมเกลียวกั๋นอยู่ ทำนุบำรุงวัดวาอาราม วัดเป๋นตี้เปิ้งจาวบ้าน บ้านเป๋นตี้เปิ้งวัด บ่มีก๋านทะเลาะเบาะแว้ง มีก๋านยุแยงยุยงปลุกปั่นแตกแยกสามัคคี ก็แสดงว่าวัดนั้นดี จะต๋าวัดบ่ขาด ตรงกั๋นข้าม ถ้าครอบครัวใด วัดวาอารามใด หันหลังหื้อแก่กั๋น แตกแยกขาดความสามัคคี ทะเลาะวิวาทบ่ลงรอยกั๋น มีความฮักเมตต๋าเอื้ออารีปรารถนาดีต่อกั๋น ก็เหมือนไม้ก๊ำ เหมือนไม้ก๊ำกั๋น ถ้ามันแยกออกไปคนละตี้คนละตางน่ะ จะต๋าบ้านนั้นก็ จะต๋าบ้านนั้น จะต๋าครอบครัวนั้น จะต๋าวัดนั้นก็บ่ดี ขาด อันนี้เปิ้นเอามาเป๋นปุคคละ เปิ้นเป๋นปริศนาธรรม เป๋นปุคคลาธิฐานธรรม สุมจุมนุมก๊ำจูกั๋นไป ประเภทต่อมาตี้เฮาหันไม้ก๊ำน้อย จ๋ำนวนเต้าอายุหรือ 108 อันนั้นก็มีความหมายถึงบุคคลผู้อยู่ร่วมกั๋น ร่วมวัด ร่วมบ้าน ร่วมญาติ ร่วมมิตรสหายบริวาร บ่ว่าจะเป๋นลูกญิงลูกจาย เป๋นลูกศิษย์ลูกหา คนอยู่ในวัด คนอยู่ในบ้าน ถ้ายังอยู่ปกติดีก็ก๊ำจูอุดหนุน จุนเจือ อุปถัมภ์บำรุงกั๋นดี เหมือนไม้ก๊ำน้อยตี้มันมัดรวมกั๋นกับไม้ก๊ำใหญ่ สนับสนุนจ้วยเหลือกั๋น จะต๋าบ้านก็บ่ขาด จะต๋าวัดก็บ่ขาด ถ้าบ่หวังดี บ่ปรารถนาดี ขัดแย้ง ยุแยงตะแคงฮั้วกั๋น วัดก็ขาด บ้านก็บ่มีความหมาย บ่มีความสุข อันเนี้ยคือรวม ไม้ก๊ำนี้จึงเป๋นธรรมะในข้อเมตต๋าธรรม สามัคคีธรรม หื้อปรากฏได้หันเป๋นปริศนาแตนหมู่คน ประเภทต่อมาตี้เปิ้นใจ๊แตนร่างก๋ายของคนเฮา ญาติโยม อี่ป้ออี่แม่ตังหลาย ก็ได้แก่บอกน้ำ บอกทราย ข้าวเปือก ข้าวสาร เตียน หมู่นี้ ผางผะตีบ อันนี้เปิ้นใจ๊แตนร่างก๋าย แตนคนเฮา สำหรับร่างก๋ายคนเฮานั้นเปิ้นกล่าวไว้ว่าประกอบด้วยหยัง ประกอบด้วยธาตุตังสี่ มาประสุมจุมนุมกั๋นก็คือธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ รวมเป๋นร่างก๋าย แล้วก็แบ่งเอาเป๋นสองส่วนก็คือรูปกับนาม ซึ่งเปิ้นก็ก๋ำหนดจากสิ่งของธาตุตังสี่ แล้วก็รูปนาม บอกทราย ซาว หรือข้าวเปือก อันนี้ก็มีความหมายถึงปฐวีธาตุ มีซาวนึ่ง ก็คือปฐวีธาตุมีซาวอย่าง แล้วก็อย่างตี้เฮาได้ยินน่ะ เพราะว่าธาตุอันใดมีลักษณะแข็ง ก็คือผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ ปอด อันเนี้ยเปิ้นใจ๊หมู่นี้แตน บอกน้ำ 12 ก็หมายถึงอาโปธาตุ คือธาตุน้ำมี 12 อย่างในหลักธรรมว่าธาตุอันใดมีละเอิบอาบ ธาตุนั้นเป๋นธาตุน้ำ ก็ได้แก่ดี เสลด หนอง เลือด เหงื่อ มันข้น น้ำต๋า เปลวมัน น้ำลาย น้ำมูก หมู่เนี้ย ประเภทน้ำต่างๆ ธาตุไฟตี้เปิ้นใจ๊ ธาตุไฟก็ได้แก่ไฟตี้ยังความอบอุ่นในร่างก๋าย ไฟตี้ทำหื้อเฮาฮ้อนกระวนกระวายหมู่เนี้ย จ้อน้อยตุงใจ๋ จ้อน้อยหกผืน ก็หมายถึงวาโย เปิ้นเอาแตนกั๋นนะ แล้วก็หล่อตุงก้าคิง ตุงก้าคิง ก็คือร่างก๋ายของคนเฮาเนี่ย แล้วก็ขี้สาย ซึ่งสิ่งต่างๆ นี้จะหันได้ว่าสิ่งเหล่านี้ญาติโยมตังหลาย มีธรรมะแฝงอยู่ เมื่อเฮาฮู้ว่าถ้าธาตุของเฮายังปกติอยู่ คือธาตุสี่ ดินน้ำลมไฟ ยังสมบูรณ์ปกติอยู่ ร่างก๋าย ตึงส่วนรูปและนามย่อมดี ก็หมายถึงธาตุของคนเฮาดี แต่ถ้าธาตุบ่ปกติ ธาตุอันใดอันนึ่งมันเบียด มันบ่ใค่ปกติ มันฮึกเหิม อย่างตี้ตุ๊ลุงเกยบอก ก็จะเกิดความเจ็บไข้ได้ป่วย บางวันก็เอะเอะหาวหาว บางวันก็เจ็บหั้นเจ็บนี่ แสดงว่าธาตุตังสี่มันบ่สมดุล มันฮึกเหิม ธาตุนั้นบ่ค่อยดี บ่ค่อยนี้ก็เปิ้นจะมีก๋านสืบโหราจะต๋าขึ้น อันเนี้ยเป๋นธรรมะตี้แฝงอยู่ เฮาฮู้จักธาตุ ฮู้จักนาม ก็จะได้พิจารณาหื้อหันโดยความเป๋นจริง แล้วทุกสิ่งก็ย่อมหนี สุดท้ายนะ หนีความต๋ายไปบ่ป๊น จึงควรทำความดี จะไปหื้อกิเลสมันมาเผาผลาญ จิตใจ๋จึงจะเป๋นสุข จะต๋าก็ดี จะต๋าเฮาจะบ่ขาด ประเภทต่อมาตี้เฮาหันในเครื่องจะต๋าคือเครื่องใจ๊ไม้สอย เครื่องใจ๊สอย เครื่องอุปโภคบริโภคของคนก็มีหลายอย่าง เช่น บันไดเจ็ดขั้นหรือเก้าขั้น บันไดเจ็ดขั้นเก้าขั้น อันนี้หมายถึงหยัง หมายถึงก๋านนับญาติ นับปี้นับน้อง ตี้เฮาได้ยินเปิ้นว่า เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน เจ็ดเจ้นขกูลหรือเจ็ดชั่วโคตรนั้น เปิ้นนับจะใด เอาเฮาเนี่ยอยู่ตังก๋าง นับขึ้นไปตังบนสามจั๊น ก็มีป้อ มีปู่ มีทวด อุ๊ยหม่อน อุ๊ยหม่อน อุ๊ยหยังเนี่ย แล้วก็นับลงแหมสามจั๊นก็คือ ลูก หลาน เหลน เนี่ย บนสาม ลุ่มสาม เป๋นหก เจ็ดกับเฮา เป๋นเจ็ดเจ้นขกูล ถ้านับเก้าลอ นับเก้าเปิ้นนับจะใด เก้าขั้นก็ได้เหมือนกั๋น ก็เพิ่มไปอย่างละนึ่ง คือตังบนนึ่ง ตังลุ่มแถมนึ่ง ก็จะเป๋นเก้า เปิ้นจึงฮ้องว่า เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน นะ ตี้เปิ้นแป๋งเป๋นขั้นไดนะ แล้วมีลวดเงินลวดคำหยังเข้าใส่ตวยหั้นน่ะ เนี่ย อันนี้คือก๋านนับญาติเน่อ มันเป๋นอย่างใดตุ๊ลุง เจ็ดเจ้นขกูล เก้าเจ้นขกูล ก็เนี่ย คือเอาเฮาอยู่ตังก๋าง ถ้านับเจ็ดก็นับขึ้นบนสาม ลงลุ่มสาม ถ้านับเก้าก็บนสี่ ลุ่มสี่ ก็จะเป๋นแปด เป๋นเก้ากับเฮา อันต่อมาตี้หันก็คือไม้ขัว ไม้ขัว ไม้ขัวนี่ก็หมายถึงหยัง หมายถึงก๋านมีน้ำจิตน้ำใจ๋ต่อญาติมิตรบริวาร เปื้อนบ้านใก้ บ้านใก้เรือนเคียง นั่นก็คือหื้อยินดีต่อมิตรแก้วสหายคำ ต่อแขกผู้ไปผู้มา ผู้มาเยือน ผู้ไปผ่านไปผ่านมา ก็อย่างเนี้ย ไปมาหาสู่ในทุกโอกาส เฮาไปหาเปิ้น เปิ้นมาหาเฮา ก็เหมือนอย่างเฮาแป๋งขัว ทำหื้อคนเดินมาสู่บ้าน เตียวมาสู่บ้าน แต่ถ้าบ้านใดแล้งน้ำใจ๋ จักขัวออกเหีย บ่ไปบ่มา บ่สู่หากั๋น บ่ปี้บ่น้อง บ่ลูกบ่หลาน อยู่โดดเดี่ยวคนเดียว บ่ต้อนฮับใผ เปิ้นว่าคนนั้นจะต๋าขาด จะต๋าบ่ดี เพราะบ่มีใผอยากจะมาคบค้าสมาคม อันเนี้ยญาติโยมตังหลาย ข้อคิดปริศนาต่างๆ ตี้ไม้กำสืบจะต๋าเน่อ ตุ๊ลุงได้นำมาอู้มาจ๋า ยังบ่ตันจบเตื้อ เดี๋ยววันพูกจะนำมาอู้มาจ๋าหื้อฟังกั๋นต่อ ด้วยเวลาเหลือน้อยเดียวจะหมดละ ก็หวังว่าฟังแล้ว โอ้ ภูมิปัญญา ปัญญาป้ออุ๊ยแม่ม่อนเฮามาก่อน เปิ้นเอามาผูกมามัดเป๋นปริศนา เป๋นข้อคิดหมดแล้วนี่ เนี่ย เฮาจะได้ฮู้ว่า เออ ไปด่าขัวเนี่ย อี่ป้ออี่แม่บางคนไปด่าขัว จะต๋าเกิด บ่าเดี่ยวนี้อย่างตี้ตุ๊ลุงบอกนะ นักศึกษาคณะสาขาวิชาต่างๆ เปิ้นจะมาเซาะมาถามมาสืบ อุ๊ย อันนี้เปิ้นฮ้องอะหยัง เปิ้นแป๋งเยียะหยัง เฮาไปว่าละอ่อน เดี๋ยวมันซอกแซกยอกแยกย่อยก็บ่ใจ้นะ เพราะมันต้องฮู้ เดี๋ยวนี้อย่างตี้เปิ้นว่าต้องโปร่งใส ต้องหื้อฮู้ ต้องมีความหมาย ทุกอย่างมันมีความหมายหมด ก็ฝากไว้ก่อน เดี๋ยววันพูกตุ๊ลุงจะมาเล่าต่อเนาะ ด้วยเวลามันเหลือน้อย จะหมดเวลา ก็เดี๋ยวก็จะได้อู้ได้จ๋ากับอี่ป้ออี่แม่ แล้วก็จะได้นำข่าวสารมาอู้มาเจอตวย ก็สลับกั๋นเนาะ ฟังธรรมพ่อง ฟังเรื่องราวพ่อง ตี้หันว่ามีสาระ มีประโยชนะ ก็เอามาอู้มาจ๋าหื้อฟัง เปื้อประดับความฮู้ เปื้อตี้จะนำไปใจ๊ นำไปเผยแผ่หื้อลูกหลานเยาวชนเฮาต่อไป อย่างเมื่อก่อนนี้ ดูตาก็รู้ใจ เปิ้นจะบ่ถาม เมื่อก่อนอย่างเฮาเขานะ ไม่ถาม เปิ้นว่าบ่ดี ก็คือบ่ดี บ่ไป ก็คือบ่ไป บ่าเดี่ยวนี้ บ่ดีนะลูกเนาะ มันเป๋นใดบ่ดี เนี่ย ต้องอธิบายหื้อมัน เพราะฉะนั้น ป้ออุ๊ยแม่หม่อนเฮาเนาะ ญาติโยมศรัทธาตี้ฟังตุ๊ลุงบรรยาย ก็นำไปกึ๊ดพิจารณา ก็จดจ๋ำเอาเนาะ เผื่อไปหั้นไปนี่ เผื่อลูกเผื่อหลาน เผื่อเปิ้นถาม เอา เฮาก็จะได้ฮู้ ได้ทราบ ได้ฮู้ ได้อธิบายพ่อง ก้อยจดจ๋ำไปเต๊อะ จะหื้อมันจ๋ำหมด มันก็คงเป๋นบ่ได้นะ จ๋ำเอากำหน้อยกำหน้อยเนาะ ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องญาติโยมศรัทธา โอ้ วันนี้ตังเฟซตังไลน์ เจริญปอน แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ เข้ามาติดต๋ามฮับชมฮับฟัง เจริญปอนคุณโยมสมทรง สิทธิตา กราบไหว้สาพระครูเจ้า ฟังอยู่เนาะเจ้า สาธุอนุโมทนากับทุกท่านเนาะ ก็มีข่าวประชาสัมพันธ์ หื้อกับอี่ป้ออี่แม่เฮาเนาะ งานทำบุญประเพณีส่งน้ำพระธาตุเจดีย์ งานใส่ขันดอกร้อยแปด งานถวายตานต้นเงิน เปื้อสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ก๋ำหนดก๋านวันตี้ 15 16 17 กรกฎาคม คือเดือนหน้านี้เนาะ เดือนหน้านี้มีนัดปบปะกั๋น งัดบุญตวยกั๋นตี้ในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ บางท่านก็เกยมาหลายครั้งหลายเตื้อ ว่าจะเป๋นงานวันเกิด งานสะปะ งานมาตลอด บางท่านก็อาจจะบ่เกยมา บางท่านจะถามมันอยู่ตางใด ก็อยู่ใก้วงแหวนสาย 3 เนาะ เลียบน้ำปิงมา วัดจะอยู่ติดน้ำปิงนี่ ขอน้อมเอิ้นเจิญจวนเนาะ ญาติโยมสาธุชน ทั้งเอฟซี แฟนรายก๋านตี้ฟังตุ๊ลุงตางเฟซบุ๊กไลฟ์ ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ก๋านนี้ก็เจิญจวนทุกท่านร่วมทำบุญเป๋นเจ้าภาพถวายสังฆตาน ตี้จะได้น้อมถวายพระสงฆ์องค์ข้าเจ้าพระมหาเถระ ตี้ได้อาราธนานิมนต์มา ก็สังฆตานชุดใหญ่ประมาณ 50 ชุด ชุดละ 2,500 บาท แล้วก็มีสังฆตานชุดน้อย ชุดละ 500 บาท ชุดถวายพระธาตุเจ้าเจดีย์ ก็จะมีดอกบัว มีประทีป ผางประทีปโคมไฟ แล้วก็จะมีตุงปัจจัย อันนี้เฮาจะน้อมถวายอย่างตุงปัจจัยก็คือตุงสตางค์ จักขึ้นถวายพระธาตุเจ้าเจดีย์ อันนี้ก็ชุดละ 299 บาทเนาะ ต้นเงิน ญาติโยมใค่ตานต้นเงินสมทบสร้างโฮงหลวงตุ๊ลุง ก็ 999 บาท หรือตามจิตเจตนาศรัทธาเนาะ บ่ว่ากั๋น ก็ประชาสัมพันธ์หื้อทุกท่านตวย เจ๊านี้ขอบคุณเนาะ โยมแม่แสงเอ้ย เตชะตา ร่วมทำบุญผ่านมาตางโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิวนะ โยมแม่แสงเอ้ย เตชะตา ฮอมยอดสัง 500 บาท ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า นางสาวกัญญา พลหาร ฮอมยอดสัง 2,000 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่อุ๊ยหม่อนบัวไหล ปิยะจันทร์ ป้อน้อยดวงจันทร์ พลหาร รวมเป๋น 2,500 บาท สาธุอนุโมทนาเนาะ กับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ แม่แสงเอ้ย แล้วก็นางสาวกัญญา พลหาร มา ณ โอกาสนี้ตวย ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตันเต้า บ้าน หนองแต้น สันป่าตอง โยมแม่ก็อุปัฏฐากอุปถัมภ์กับตุ๊ลุงมาตลอด ก๋านนี้ก็ได้ร่วมเป๋นเจ้าภาพสังฆตาน ชุดก๋าง ชุดละ 500 บาทสองชุด เป๋นเจ้าภาพชุดปู๋จาพระธาตุเจ้าเจดีย์ ชุดละ 299 บาทแหมสามชุด ฮอมตาน ฮอมซื้อดอกบัวแถม 100 บาท 100 บาท รวมเป๋นเงินทั้งหมด 2,000 บาทนะ ขอบคุณโยมแม่ละอองแก้ว ชุ่มใจ เจ็ดยอด ร่วมทำบุญถวายชุด ถวายพระธาตุ ชุดปู๋จาพระธาตุเจ้าเจดีย์ หนึ่งชุด 299 บาท โยมแม่สมทรง สิทธิตา นี่ก็ร่วมทำบุญชุดถวายพระธาตุเจ้า หนึ่งชุด 299 บาท ยายเพลิน เปื้อนเกษตร หรือแม่สังวาลย์ พุทธจันทร์ หนึ่งชุด 299 บาท ก็มีโยมป้าตุ้ย แม่แดง นายคะนอง ทาคำแปง บ้านต้า ศรัทธาวัดวังสิงห์คำ เป๋นเจ้าภาพสังฆทานชุดก๋างสองชุด 1,000 บาท สาธุ อนุโมทนา แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพซื้อดอกบัว ดอกบัวปู๋จาพระธาตุ ดอกบัวตี้จะมาใส่ขันดอก จ๋ำนวนทั้งหมด 999 ดอก สังฆตานชุดใหญ่ 12 ชุด สังฆตานชุดปู๋จาพระธาตุ 12 ชุด ขออนุโมทนาบุญเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย เอา จะได้เปิดหน้าไมค์แล้ว เผื่อกึ๊ดฮอดกึ๊ดเถิงกึ๊ดเติงหาเน่อ ตังคลื่น 96 วันก่อนตุ๊ลุงก่ำลังจะจัด อาจ๋ารย์มหาประสิทธิ์แจ้งลงมา ขออภัย อินเทอร์เน็ตไม่ดี เลยบ่ได้จัดสักกำ แต่ว่านั่งถ้าจะหลับก็บ่ได้หลับ นั่งถ้าไม่จัด ขออภัย อินเทอร์เน็ตหลุ วันนี้เป๋นใดบ่ฮู้เน่อ ก็ขอบคุณทุกท่านตวย เอา ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุง เข้ามาได้เน่อ ญาติโยมตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ก็เหมือนเดียวกั๋น ต้านผู้ใดจะร่วมบุญกุศล งานประเพณีสรงน้ำพระธาตุวัดวังสิงห์คำ สามารถแจ้งความจำนงเข้ามาได้เน่อ อ้าว เปิดแล้ว เปิดแล้ว หน้าไมค์ ใผจะอู้จะจ๋า ใผจะแจ้งผลก๋านฮับฟังเข้ามา เจริญปอนเจิญ ตั้งแต่เวลานี้ มีไหม ฟังอยู่ไหม ใผฟังอยู่ตางใด จ๊อกใด แจ้งใด อ่ะ โทรเข้ามาร่วมได้ 0817836540 มีไหมเอ่ย เปิดหน้าไมค์ให้ได้อู้ได้จ๋ากั๋น ถ้ามีก็โทรมา มีก่อ อย่างดักปิ้งบินบ่อย บ่ลุกกะ อ่ะ เปิดดนตรีคลอไปตวย เผื่อจะบ่มีใผอู้ ตุ๊ลุงอู้คนเดียวง่อม อ้าว เจริญปอน แม่เลี้ยงทัดพิชา ฟังอยู่เน่อ โทรเป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ ดีแต๊ๆ เนาะ ดูจ๊ะต๋าเป๋นเจิงเป๋นลาย เฮาจะได้ฮู้เนาะต้านเนาะ โอ้ ต้านนี่ดีแต๊ๆ สุดยอดแต๊ๆ เน่อ สุดยอดบ่ก้อยเตดบ่ จ้า สุดยอดบ่ก้อยเตด ยอดบ่เป้า พ่อกับมันสูงเดียว ขอบคุณ ผอ. 104 ตวยเน่อ สาธุ สาธุ ฮักษาสุขภาพตวยเน่อ ขอบคุณบุญฮักษา ฮูปเปิ้นงามเนาะ ไหลเลี้ยเลี้ยเลี้ยหั่นน่ะ เจริญปอน เจริญปอน นมัสก๋านเจ้า เน่อ สาธุ จากตี้ไหน เจ้า แม่ดาวเรืองเจ้า อ๋อ อนุโมทนา ไปลืมมาใส่ขันดอกเน่อ เจ้า สาธุ แม่ดาวเรืองสันทราย อนุโมทนาสาธุ อ้าว สายต่อไป มีไหมเอ่ย วันนี้มีสองสาย มีแม่ดาวเรืองสันทราย มีโยมแม่เลี้ยงทัดพิชา อ๋อ ติดตามด้วยโยมแม่สมทรง สิทธิตา เจริญปอน สาธุเจ้า บ่ได้ ฟังกั๋น ตี้ว่าสืบจะต๋าน่ะ ดีแต๊ๆ เจ้า นั่นน่ะ จ๋ำไว้ตวยเน่อ เจ้า เปื้อนละอ่อนถาม อุ๊ย อุ๊ย ไม้กำนี่เป๋นจาใด อู้ ก็บ่ฮู้นะ อี้บ่ได้นา เจ้า เออ จะเกยไปจ้วยเปิ้นเจ้า เออ นั่นแล้วก็จ๋ำตวย เปื้อเปิ้นถามจะได้ฮู้ ปรุงเปิ้นอย่างเงี้ย เปิ้น เออ ดีละ ดีละ สาธุเน่อ เออ อ๋อ บ้านใหม่ร่องวัวแดงบ่ สาธุ โยมแม่สมทรง สิทธิตา บ้านใหม่ร่องวัวแดง บ่ใจ้ดอยซิวอะ บ่ใค่ไปอยู่ดอยซิวกะ ขอบคุณเน่อ เนี่ย ได้ความฮู้ ก็ตุ๊ลุงก็พยายามเอามาเซาะแสวงหาหนังสือหนังหาตี้ครูบาอาจ๋ารย์เปิ้นแต่ง เปิ้นแต้ม เปิ้นเขียน เอามาสลับพ่อง เอาฟังธรรมก็ฟังกั๋นนัก ก็เดี๋ยวก็ตุ๊ลุงนั้น ก็เดี๋ยวก็ตุ๊ลุงนี่เตสน์หลายเรื่องกั๋น ก็เปลี่ยนพ่องเนาะ อ้าว ใผจะอู้ตวยแหม เหลือเวลาแถม 4 นาที 4 นาที ได้แหมหลายคนอยู่ สายลงลึ ลงลึงเป่งลึงเน่อ ไปว่ากดบ่ตันนี่นะ โด ก่ำลังมีสามสาย มีแม่สมทรง สิทธิตา มีใผแหมก็ แล้วก็มีโยมแม่ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ แล้วก็ใผแหม ตะเกียะลืมไปละฮะ นะ ขี้หลงขี้ลืมนะ อู้แบบลืม กับเวลาไปหั้นปะนี่ อี่แม่จั้งจ๋ำ เอาอี่แม่จั้งนี้นะ อันจ๋ำอี่แม่ได้ก่อนะ ก็ต้องขอประทานอภัย เวลาไปปะก๋างตาง หื้อรายงานตั๋วเน่อ รายงานตั๋วเวลาตุ๊ลุงไปเตสน์ไปหั้นไปนี่ปะกั๋นนะ เพราะอะหยังเถิงบอกอย่างนี้ เฮาอู้กั๋นนี่มันบ่ใจ้หันหน้าเน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อน อู้กั๋นตึงวัน ถึงแม้จะอู้ตึงวัน แต่ไม่เห็นหน้า มันจ๋ำบ่ฮู้จัก เวลาไปก๋านไปงานปะ ขอหื้อได้ตั๊กได้ตายก่อนเน่อ ไปว่าตุ๊ลุงหยิ่ง ไปว่าตุ๊ลุงเอน โอ้ เตียวก๋ายกู ป๊อบตั๊กวะ คือฮอดกูฮอม กูอย่างไอ้นั่นบ่ใจ้เน่อ อันนี้ต้องอู้ไว้ก่อน เพราะเฮาอู้ก็อี้เฮาบ่ใจ้หันหน้าหันต๋ากั๋นลอ มันบ่ วันเกิดปู้นจะปะกั๋นนะ ต้องขอสุมาตวย เจริญปอน ศรีสังวาลย์ ยายผาเลิศ ไหว้สาเจ้าท่านปู อ้าว ว่าจื้อดวย มันก็หลงๆ ลืมๆ เนาะ มันหนุ่มไปตึงวันเจ้า ก็น่ะกะ อ้าว ฟังอยู่เจ้า สาธุ อนุโมทนาเน่อ โยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร สาธุ อนุโมทนา มีก่อ มีแล้วก่ะ มีก็จะได้ล่ำได้ลากั๋นเน่อ เหมาะปอเหมาะปอควร ป่อยตุ๊ลุงอู้คนเดียวก็ง่อมเนาะ ฮ้างเวลาไว้เปื้อจะอู้กับอี่ป้ออี่แม่ แต่ไม่มีใครอยากจะอู้กับตุ๊ลุง เพราะฉะนั้นตอนนี้ก็ขอนำรายการร่ำลาจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับอี่ป้ออี่แม่ ป้อออกแม่ออก ศรัทธานาบุญกู้คู่กู้คน ตลอดจ๋นพระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์เน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ